둘도 없는 단짝 친구 고에서 전학으로 온 용아 없으면 못 사는 준희 없으면 안 되는 세훈 없으면 딴 친구 만나는 나도 뭐 그다 하긴 세훈이야 안녕! 몸 전체가 업빙된 것 같아, 준준아 진짜로? 나 오랜만에 봤으면 몰랐어 말 진짜 많았잖아 오랜만에 봤으면 몰랐어 주석제 집에 내려와서 오랜만에 공연 대회로 왔으면 좋지 몰라 서울에 와서 처음 본 사람이 준희 형이어서 서울 생활을 전혀 모르는 거야 팩본이 되어줘야겠다 형! 냄새가 너무 좋아요 용아야 네 번 까먹어 세훈이는 진혁이랑 뭐 저런 얘기 있을까? 우리 알게 된 지 한 달 됐어 한 달 됐어 나는 호동이를 되게 멋있다고 생각했어 그래 용아야 예능 많이 사랑해도 선이 이쁘네 흔히 그리캔, 그리캔, 저리캔, 그리캔, 그리캔, 그리캔 앙! 너, 나는 그만하지 마. 잘한다!